ជំរាបសួរបងប្អូនអរគុណស្វាគមន៍មកកានមករៀនភាសាកូរ៉េថ្នាក់កម្រិត2របស់យើងថ្ងៃនេះយើងចូលដល់មេរៀនទី2វីដេអូទី1របស់យើងដែលមេរៀនថ្ងៃយើងចំណងជើងថ្ងៃនេះគឺស្រេគីនឹនណេកាផរីកែលមែនទេស្រេគីនឹនណេកាផរីកែលយើងដឹងហើយស្រេគីសម្រាមអញ្ចឹងណេកាខ្ញុំផរីដាបោះចោលហើយអ៊ឺរីអ៊ឺកែលនឹងអញ្ចឹងវាខ្ញុំនឹងបោះចោលសម្រាមមែនទេយើងអាចនិយាយថាសម្រាមទុកខ្ញុំជាអ្នកបោះចោលមែនទេអញ្ចឹងយើងអាចប្រើបានហ្នឹងបានហើយយើងមើលហាក់សឹកមុខភ្យោរបស់យើងគោលដៅនៃមេរៀនគឺយើងនឹងនិយាយអំពី chute និយាយអំពី chip and il chip and il គឺយើងនិយាយអំពីការងារក្នុងផ្ទះមែនទេការងារក្នុងផ្ទះ chip and il ហើយចំពោះទី2 ohi amun pop យើងនឹងសិក្សាអំពី chip and il quarion ohi មែនទេពាក្យតាក់ទងនឹងការងារក្នុងផ្ទះការងារក្នុងផ្ទះមានអីដែរគ្នា chip and il មែនទេបាឡេមែនទេសលកោជីហ្នឹងអីគេដែរហើយមានអីទៀតផ្សេងផ្សេងកាយក្នុងផ្ទះហ៎ឆុងសូមែនទេហើយយើងនឹងសិក្សាមុនប៉ុបអំពីទម្រង់ឬកែយោនឹងហើយនឹងទម្រង់នឿនថើម៉េះមែនទេអឿនថើម៉េះយើងនឹងសិក្សានៅខាងក្រោមជាមួយគ្នាសាំបនហ្វាល់ដុងយើងនឹងសិក្សាអំពីឈីបានីលភុនដាំហាគីភុនដាំហាតានេះយើងប្រតែបែងចែកតើនេះបែងចែកចែករំលែកប៉ុន្តែបែងចែកនេះបែងចែកការងារធ្វើបែងចែកការងារនេះធ្វើចែករំលែកការងារនេះធ្វើឧទាហរណ៍ឥឡូវក្នុងផ្ទះមានការងារលាងចានហើយនឹងជូតផ្ទះអញ្ចឹងថាឥឡូវប្តីជូតផ្ទះទៅពុនលាងចានទៅអញ្ចឹងអានេះគេភុនដាំហាថាតើនេះអញ្ចឹងការបែងចែកការងារផ្ទះឈីបានីលភូតាខាគីការសូមជួយធ្វើការងារផ្ទះតើភូតាខាតានេះសូមតើនេះដល់ពេលឈីបានីលការងារក្នុងផ្ទះអញ្ចឹងណាការស្នើធ្វើការស្នើសុំឲ្យជួយធ្វើការនេះនងតែតើនេះចំពោះសាបនវិញយើងនឹងសិក្សាអំពីមុនហាវ៉ាឈុងបូហើយនិយាយអំពីស្រេគីពូលីសុកមែនទេពូលីសុកនេះគឺការបែងចែកសម្រាប់ការបែងចែកតាមប្រភេទនីមួយៗដូចកំប៉ុងតើកំប៉ុងកដាស់ដោយកដាស់ផ្លាស្ទិកដោយផ្លាស្ទិកការបែងចែកហ្នឹងហើយគេហៅពូលីសុកតើនេះពូលីសុកការបែងចែកតើនេះបែងចែកតាមប្រភេទដល់ពេលដាក់ស្រេគីមុខការបែងចែកសំរាមតើអ្នកទាំងគ្នាតោះអញ្ចឹងយើងមើលនៅខាងក្រោមជាមួយគ្នានេះជាការបែងចែកសំរាមដាក់តាមប្រភេទហើយគាត់ធ្វើការឆុងសូអាគុយសែលមែនទេឆុងសូគីទូលីគុយសែលមែនទេគាត់កំពុងតបងទូលីហើយយើងនេះតាក់គុយសែលយូរីអាគុយសែលនេះប៉ាឡេអាគុយសែលអញ្ចឹងហើយសូអ៊ីសារាមទ្រិនមូសិនអ៊ីលហែលគឺតាមរូបទាំងនេះគាត់ធ្វើការងារអ្វីដែរធ្វើការងារអ្វីអញ្ចឹងយើងអាចនិយាយតាមខ្ញុំនិយាយវិញហ្នឹងឯងហើយគេសួរយោរបូននឹងឈីបអេសមូសុនអ៊ីរឺហែលមែនទេសតាអ្នកនរគ្នាធ្វើការងារអ្វីដែរនៅផ្ទះធ្វើអីដែរនៅផ្ទះធ្វើអីដែរធ្វើធ្វើម្ហូបអានេះមាននឹងប៉ាឡេអានេះមានឆុងសូគីឬធូលីដាអញ្ចឹងគឺយើងអាចនិយាយបានហ្នឹងហើយតើអ្នកនរគ្នាតើឥឡូវយើងមកមើលនៅពាក្យជាមួយនឹងក្រៅគេថាអូហៀមុនប៉បអ៊ីពាក្យនឹងវេយ្យាករណ៍ទី1គេថាអ៊ីសារាមទ្រឹនអត់តុនឈីបានីឬហែលមែនទេគេថាតាមនោះទាំងនេះគាត់ធ្វើការងារផ្ទះអ្វីធ្វើការងារផ្ទះអ្វីយើងនឹងសិក្សាជាមួយគ្នាយើងគាត់ឆុងសូហាតាមែនទេឆុងសូហាតាធ្វើការសម្អាតប៉ាឡេហាតាធ្វើការបោកគក់ហើយយូរីហាតាធ្វើការចំអិនម្ហូបមែនទេឬក៏និយាយថាធ្វើម្ហូបទៅទេមកបានហើយហើយតមកឆែកចាំងឆុងរីហាតាឆុងរីហាតាយើងបែរតែរៀបចំដល់នេះទៅពេលឆែកចាំងទូដាក់សៀវភៅអញ្ចឹងរៀបចំទូដាក់សៀវភៅផាងឺតាក់តាក់អីតាក់តាមែនទេផារឺតាក់តាយើងផារឺតាក់តានេះគឺជូតបនទុបអញ្ចឹងអាតាក់តានេះគឺជូតអញ្ចឹងឆុងសូគីឬធូលីដាតានេះពាក្យឆុងសូគីយើងប្រើតែម៉ាស៊ីនបូមធូលីដល់ពេលធូលីដាយើងអាចប្រែបានថាបងវល់ទី1ទី2បើសិនជាគេដាក់ម៉ាស៊ីននៅពីមុខអញ្ចឹងឆុងសូគីឬធូលីដាយើងប្រែថាបូមធ្វើការបូមធូលីដោយប្រើម៉ាស៊ីនបូមធូលីយ៉ាងយើងនិយាយប៉ុណ្ណឹងមកសុខថាមើលធ្វើការបូមធូលីដោយប្រើម៉ាស៊ីនបូមធូលីតើអ្នកនរនេះឬយើងប្រើធ្វើការបូមធូលីទៅទេក៏បានដែរតើនេះយ៉ាងនៅពេលដែលមានពាក្យអ៊ឺឬធូលីដាពាក្យអ៊ឺឬធូលីដាយើងប្រើថាធ្វើដំណើរការម៉ាស៊ីនអីនៅខាងមុខហ្នឹងឯងតើនេះបន្តមកស្រេគីឬផរីដាបោះចោលសម្រាមមែនទេស្រេគីឬផរីដាបោះចោលសម្រាមហើយបន្តមកពាក្យនៅខាងក្រោមផាងឺឈីវដាឈីវដាយើងប្រែថាជូលុបចាញ់ឬក៏មួយទៀតសម្អាតឬក៏រៀបចំយើងអាចប្រែបាននេះគ្នាយើងឈីវដាយើងអាចប្រែថាលុបណាឈីវហ្នឹងមួយទៀតយើងអាចប្រែថារៀបចំ
มูเทียนยังไงแปลท่าสำอางยังยังแปลมาอีกทีนึงผังชิวตายังไงเรียบจำบอลตบหรือก็สำอางบอลตบตอนนี้สมานเป็นไหนด้วยก่อนยังดาหรือวันดาเรียบหรือบอกตามหลุมดามเรื่องหรือบอกน่าจะถอยเจ้าอยู่ถอยเจ้าแล้วนั่นก็ชิวตายตอนนี้เราจะมาชิวชิวเซลนั้นส้มหรือจันเนี่ยยังที่เราเปลี่ยนยังไงตอนนี้ปางูสุดาอย่างสุดาเบาอย่างปางูสุดาบอบอนตบตอนนี้หายปุลีสัวหรือฮาดาอย่างทุกข์กับใบใจซ้อมสำราญอย่างเดิมเป็กยาดสุเรกี้ก็ยังดังท่าปุลีสัวนั่นเก็บเผื่อเถลือกับใบใจประเภทอย่างทุกข์กับใบใจประเภทอย่างประเภทไอ้มีประเภทสำราญของเมียนประเภทกับอาของเมียนอย่างเก็บเผื่อเปียปุลีสัวนั่นไงตอนนี้ตอนนี้โอเคยังเปลี่ยนมีนปนนังเฮ้ยสิ่งต่างๆบนอายุลโดยสารเปลี่ยนนี้ยืมมันบอกไปเอาให้บอกโอนก็เช็คละละยังส่งตัวเซตุกเนาะเนี่ยนำไปยืมมาไปวาเราไปกล่าวตอนนี้โอเคยังมีนปนนังเฮ้ยเรายังจะเอาไปจะก่อบางยังตุ่มรุ่งอื้อแกโยไม่ได้ตุ่มรุ่งอื้อแกโยตุ่มรุ่งอื้อแกโยยังแปลแต่ขยมหนึ่งตอนนี้ขยมหนึ่งขยมหนึ่งขยมหนึ่งเธอไอขยมเธอไอมวยเฮ้ยยังมือนิยมในการปลาชิมวยคืนนี้ก็ได้ท่ามีเดออตอนนี้รึฮาลกอสอยากสุขฮาลเตเอ้ยจีรึนัทธานาลเตสายุงเหยอมีเนเอ้ยจียังประตัชันเตะชันเตะอยากสุขนี้คือการนัดเนี่ยเราไปมีเรออตอนอิลฮาลกอสกันกาได้หนีทันหนึ่งเฟอร์กางเงียไว้มุ้ยเนเปียนะกดมีเรอนะกดตอนยังยังยิ่งสลบเมื่อตุ้มอือเกยโยปลาขณะเป็นบังฮานอย่างปีชันเตะหรือก็ปลาในขณะเป็ดได้ยืดเฟอร์กสัญญาท่านหนึ่งเฟอร์เรื่องเอาไว้มุ้ยในเป็ดนะกดตอนนี้ยังจะเปิดมือรุ่งอือแก่โยนยังไงตอนนี้หลังนี้ได้ยืดทักยมหนึ่งแล้วยังมือไหลสันเทียนติดติดทำไมโยนแต่ผังอีจุ่มถอรับเนี่ยอ๋อถ้าประตูยังกระกริดเนี่ยเนี่ยถอรับตากระกริดก็ควบอันนี้ดับไปก่อนในก่อนจะท่าโอ้นึกชิงกูดีว่าเสียอ๋อถ้าอ๋อไงนี้มัดเพียดก็ต้องกอดบ้านโมนั่งคืมบ้างชิวเกลนะขยมดังสมาร์ทบนใต้เตียงคืมบ้างนั่งเพลียมเพลียมชับชับย้ำนั่งขยมดังสมาร์ทชับชับนี่อย่างเงี้ยยังคือยังเผื่อไปดังยังอันนี้กดบางฮันอย่างปีชันเตะบอกกดบางฮันอย่างปีกาสันยาบอกกดท้ากดหนึ่งรีบจอมติดเตียงเลยยังคือเผื่อตุ้มร้องอือเกยโยนยังไงตอนนี้หลังคันนี้ตอนยังเลยยังตุ้มเบอร์สเพอร์ไปยังก็ยังติดมาแถมนำไปยังบางคนการแต่งยี่ยลอันปีกาปราปราเขาเชียร์นิยมในจิตวิสาขมาเยอะกันนะโอเคยังนี้ตุ่มรวงถงซาอือหรืออือเกลแต่ยังตักยมหนึ่งยมหนึ่งเธอไอ้มวยได้ยังจะยังปีกาบางฮันปีเอ้ยจีชันเตะโครเชียอยากสุกตอนนี้ตายังยังเบอร์จมูกคนนี้จังกันมันเยอะอย่างกี้ตายังตุ่มรวงอือเกลคือที่ตุ่มรวงไหนกีปลาเนปเนี่ยใหญ่จังบางฮันปีกาสำหรับจัดหรือชันเตะท่าหนึ่งเธอไว้มวยตะกันนานามันเนี้ยวิสเดียงตอนนั้นการสัญญาความทำวิมันโดยการสัญญามาร้อยเพรอยตอนนี้ก่อนทำวิสเดียงยังที่อันยึดอยากสุขภาพแต่กับอะไรเนื้อกระติสักลาเกปราณการสัญญาเทือกไว้มุ้ยจีบุญนังนอนน้ำมันเนี่ยผ่องได้ได้มีแต่ขยมหนึ่งเทือกหรือขยมหนึ่งใช่ไหมยังนี่จีนอยู่ในพิซซ่าขมายเยอะจมูกกระปรารัวเกล้าทรัพย์บรรจบแต่ดอยสระหรือกบชุนยี่เนี่ยหรือยังปลาจมูกนั่งอื้อแก่โยยังเนี่ยผัดชิมีออบก่อนนะหรือผัดชิมีแต่เรียลผัดชิมิลเต้ยังเปิดเรียลแก่อยู่ยังดูจิคาดะกาลเกลยอสิมิยาตายอสิมิฮาลเกลทูโรดะทูโรลเกลยังกี่ยังไงอ๋อยมหนึ่งมาเวงยมหนึ่งผังแพ้ยมหนึ่งเตยยังกี่ยังเผื่อตรงยังไงตัวหลักนี้จำพวกเปี้ยแก่เดียซับได้บรรจบแต่ได้ชุนยี่เนี่ยเวงยังเผื่อตรงอือเกลยังไม่ทำไมผัดชิมิสูเต้นอือเกลหรือซอยตัวหลักนี้ก็จะมกตาโมกเกลยังหนึ่งยามถึกตายังเดิมหลายนี้ที่อืดเหมือนเนี่ยที่อืดปรุกุชิยังที่อืดประตูตะเจียรีหรืออื่นเอาไปจุบสาวยังทรุเกลเนี่ยเนี่ยยังหนึ่งสนามดูยังชาทรุเกลยังสาบานเอามาจากทุบตาเหมือนเนี่ยที่อืดปรุกุชิยังทูเกลยังหนึ่งจุ่ยยังเนี่ยพอตุ่มรบแบบแบบนั้นยังอะไรที่อืดไปทื่อเนี่ยบางคนจะให้หรือก็ยังบางคนนำตอนจุบจำตัดเอาหมกติดยังหนึ่งจุบที่อืดปรุกุชิที่อืดปรุกุชิเนี่ยเนี่ยเราไปเดี๋ยวไปจุบสระเวียดโดที่รีอือเราไปจุบสระโดตัวเชียอูเหมือนเนี้ยยังยังหนึ่งจุบชมพูที่ในขังหมกยังยังจะนำสันน้ำต่อแล้วยังมุกที่ห้องในขังกล้ามติเราไปยังการตะยุลแต่ของบูเยลซิมิอาเกลยมหนึ่งคำปรังไพรเรียนเหมือนเนี้ยจังอันนั้นยังจะไปชันเตี่ยวยังท่ายมหนึ่งปรังไพรเรียนตอนเนี้ยไอ้ปัตตมาก็ยังจะท่าชิป
เอออิจิโรเกียวยมหนังฉับโจมเตียวิ่งจังงานนั่งยืนใหญ่ปีกาสเมียจัดกาชันเตียวบอยยังท้ายมหนังฉับมอเตียววิ่งเสียวปุ่มได้ยืนไงเยอะต่างหากเลยพอต่อมาเนื้อขังกราวนี่ก็ตะโกชินมาลาจิยานุเกียวนักยมหนังบันใหญ่โกหะเจตอนนี้นึกหลายนี้ยศมีอุนตงอัลเกียวนะยมหนังปรังไพรหัดปราจังงานนั่งชี้การใหญ่ปีกาสเมียจัดปีกาบางไฮปีชันเตียปีกาสัญญาไทยยืนหนังเถื่อไว้มวยยังไงจีกาขาจีอานิเกลนั่งยมนั่งมันมอยืดได้เหมือนจังนับแต่ว่าจอลซอกขาจีอานิเกลแต่ยมนั่งมันอาวัตต์มีนเต้เหมือนเนี้ยเหมือนแต่ยังเธอยังมันนั่งมอเรียนเราเหมือนได้ยังอัดชุบไปเหมือนจังไงโอเคยังมีปัญหาจังนั้นขังกล่าวนี้เพียบข้อเนี่ยเราเวียงตุ่มรงอือเกลนั่งตุ่มรงรีอือกอเยโยเหมือนเนี้ยพี่พูดตุ่มรงปีนั้นยังแปลถันนั่งในขณีเจตุมรงมหันปีอนาคตโดยขณีตอนนี้มันได้ยังเมื่อไหร่ในเพียบข้อขณีนั่งอือเกลนั่งตุมรงอือก่อเยโยมันเนี่ยอือเกลปราเนปีโปรตีนเนี่ยในเย้ในเย้มีบ่มนองล้อหรือดาวิกากระดอนเนี่ยสดับไม่ท่าเนปีได้กินเย้มากันเยอะงั้นนะกินเย้ท่าโอ้กลุ่มชุบอะไรอย่างท่าทำเพื่อคืนอือเกลยมนองไรอะไรอย่างนั้นซูมาซูมกจิมาอย่างนั้นมาซิจิอันอือเกลยังในยังเย้นั่งโดยซาปีน้ามุ่ยประมาณเตะมาเยิ้งหรือก็ปีน้ามุ่ยกึศล้อมาเยิ้งใหญ่แผลเยิ้งให้เยิ้งใหญ่ตอบตะเกียบเองดาวขนมบ่มนองท่ายมหนังเทือกแบบนึงใหญ่เป็นหางจะชันเตะมาเยิ้งปีกาสันยะขนมในล้อนึงตอนนี้ขนมในล้อให้เทือกตามการใหญ่ไว้มวยนะยังมีผลตรงอือเกลนึงอย่างจิตุเตอร์เยิ้งชาวตอบตะกันเนี่ยแผลมาเยิ้งตอนนี้ดอกนี้โดนนี่ยังดักขอนกางเงออันชูนิกาซูมาซิจิมาเซลมาเนี่ยนะวิ่งมันล้อสมีบสกพิบเลยดูชนะส้มกลมย้ำสระอย่างเงี้ยยังเอ๋ก่อนใหญ่แต่การบีท่าผักเสียล้อเตยยังส้มกลมย้ำสระเรายังบีกวาดลื่นจังหายกวาดกระทาผักเสียแบบล้อแมนยังกระทาเนสุรุลันมาซิลเกลท่าอ้อนั่งยมนั่งชุบผักเสียยังก่อนใหญ่ยังก่อนใหญ่ใหญ่ถ้าชุบผักสระโดยการในนมบักเกนั่งยังก่อนใหญ่จังเตยตอนนี้จะมือแล้วจะมือรีก่อยเอวเองปราณเปดานเนี่ยใหญ่เนื้อจัดแล้วก็คุ้มดัดการสำราญจัดระบบเทียนได้ในยัยมันเปียปนเนี่ยเนี่ยสามยังอันนี้ยังยัยปีชันเตะบ่อยังด้วยนะเกมมาจำแผลก็ยังยัยนะยมนั่งชุบผักเสียมาจำกับแบบตัวนั้นยังเสียจะคลุนยังนะอันนี้จังวิเคราะห์ในแต่ปันนั่งเตะคนนี้ถ้าตุ้มลงที่อือเกลปลาผีเฉินหรือวิจิปีเฉินจิปีเฉินหรือไปได้ยังชาวตอบตะการนำเนี่ยถ้ายังเสียจะเทยมวยสัญญาเทยมวยนั่นเองต่อไปริลก็ยัยโยยัยปีคลุนไอการสำเร็จบอกคุณไอ้กับเด็กคุณไอ้ท่านหนึ่งเธอไอ้มวยตอนนี้ยังก็ท่านเนี่ยเนลพุทธสุรุลานมาสิโกเอลโอ้จับไปใส่ตัวหยมชุบผักเสียยังไงก่อนจะคุณไอ้เนี่ยนะเราไปบีก่อนเลยยังถามโอ้ชาสิงการกับสร้อยอ๋อกัดบ้านร้อยโอ้เนี่ยกัดเตลเนี่ยกัดร้อยยังไงมันได้ไปเอาเปียแปะปอนอยู่บีอัดบีอัดเมียนแปะปอนไอ้ผู้บีอัดเมียนมันเปียท้ากับผักเสียมันร้อยเลยมันได้เอก่อนนักขึ้นคุณไอ้ตอนนี้ยังไงคอเรียนติดยังไงเยอะเลยตอนนี้โอเคยังกระทำบางคนอยู่เลยให้อาจแบบบานต่อยังบอกตัวมือสเปอร์บางยังมีตอนยังหลายเย้มุนี่ยังมือหุ่นหายแล้วยังโจมมาดอกหลายนี้ต่อการก็จะช้ำซีดซี่โอ้นึกชี้กักเหตุเสียแล้วก็จะช้ำซีดซี่ไงนี่ตาบานยืดเมนเด้ชี้กักฮาตาบานยืดอย่างนั้นเดี๋ยวไปก็ถ่ายก็จะเชื่อสงครามดีดาสมโตถามปุถุอิลจิโอลเกลนะครับจับปีเลือกคราวที่เต้นังชับมอกเนี่ยนังชับมอนังชับมอกมอยเลื่อนนังมกเลื่อนยังอันนั้นคือบางอย่างพิชันชันเตียนังไอ้บริยุเกลนังที่ปีฉันนึกหนาจีอีรูทามุเทเซลมันเนี่ยขย่มเนื้อมันตอนเทือกาอ้อเนื้อเหล่าใหญ่อีรูทามุดหาตาเนื้อมันไอตอนเทือกาเงี้ยเฮาเนี่ยเหล่าใหญ่ยังไงเราไปอ่านเนื้อเหล่าใหญ่อาจีเนี่ยเหล่าใหญ่ตอนนี้จำนาขย่มมันตอนไอเทือกาเงี้ยเฮาเนื้อเหล่าใหญ่ยังไงพาบุญนาจุงเงมูกเกลท่าขยมดังยำใบเนเปย์กล่าวยังนาจุงเงเปย์กล่าวพาบุญนาจุงเงมูกเกลยำดังยำใบเนเปย์กล่าวตัวนี้นะคนนี้ต่อที่ใบเชก้าเซงิลเค้กหรือชุนบีอาเกลมันจะได้ขยมดังเรียบจอมนุ่มเค้กสมัยไงคู่ก้อมนาดมันเนี่ยเชก้าเซงิลเค้กหรือชุนบีอาเกลยังอันนี้ยังบางฮันเป็นชาติวายุท่าขยมดังเรียบจอมนุ่มเค้กสมัยคู่ก้อมนาดยังชุนบีอาเกลยังมีปัญหาหาตำรวจใบนี้ก็มีสุดได้ดอยเยอร์มีตำรวจอือริอุเกลยังผัดชิมิซื้อเตอือเกลผัดชิมิออบซื้อเตอริอุเกลแม่เนี่ย
มกตามมือเกลสิตาซิซือเกลชงสวัสดาชงสวัสดเกลมันดื้อดามันดื้อเกลมันจังนี่รีลผัดชิมโอเคยังมีปัญหาหายังประตอมดาอิลบอนอิลบอนจะโฉซีเลซอผัดที่รื้อหายก่อยอ่ะมันจะหนึ่งทเวกามที่จุบเลี้ยงในขนมถนัดเรียนมัวซื้อแล้วตาหนึ่งทเวไว้หรือตาทเวไว้นูกาคืออิรือฮาลกอยตาโนตาโนนะหนึ่งเทือกางเงินุคืออิลกางเงินุตอนนี้ตาโนนะหนึ่งเทือกางเงินนั้นจังนะเราไปยังเบอร์ดิโปกีพาตากุสุตาพาตากุสุตาบ่าวกำราลไหมเนี่ยพาตากำราลละบ่าวกำราลยังกิสูขเนี่ยส่วนนูกาพาตากุสุกอยตาโนนะเนี่ยบ่าวกำราลอย่างกันท่าเชกาพาตากุสุเกลฮะขยมหนึ่งบ่าวกำราลอิริงซีเราไปทีปีบริษัทยี่ห้อเรียนบุคเนี่ยมันเนี่ยจีเนี่ยซัวซัวท่าหนูก็เช็คสังเกตของเรียลก่อยอ่ะนี่เราไปยังเจสันนี่เจสันก่อนจีท่าเช็คก็เช็คสังเกตของเรียลก่อยอ่ะนี่จังก็ยังแบบนั้นยังมาบนสัตว์วงนี้ใหญ่ถึงออกมาทีปีคิดซัวท่าหนูก็อุ้มริวสูร์จุนบีฮัลก่อยอ่ะนี่อย่างนี้ท่าเช็คก็อุ้มริวสูร์จุนบีฮัลเกียวนี่ฮัลเกียวยังเหลือปรางอีสุรุเลยนี่ได้ใส่สตาร์ตาอย่างนี้เล็กใบผงซ้อนนึกถาดาถาดายังไปตัดจัวผงซ้อนปวดเปล่าไหมเนี่ยปวดเปล่าจังเชื่อว่าผงซ้อนนึกถาดเกลียวถาดเกลียวไหมเนี่ยป่วยถาดาผัดชิมริวสลัดเหมือนจังยังยิ้มใส่หลายดีมั้งจ้าผงคืออันเดียวไหมเนี่ยผงซ้อนผงซ้อนนึกถาดเกลียวยังยิ้มใส่หลายเนี้ยบานอะไรไหมเนี่ยผงซ้อนนึกถาดเกลียวยิ้มนึกจัวปวดเปล่าจังคือเป็นหนังมาไหมโอเคยังเรียนปนนังอ่านบทบ่อยเยอะสมบูรณ์เทอร์ลมหัดอย่างใบอย่างหายไปต่อมาเติร์ดเทอร์ลมหัดนักน้องสเปอร์ใบสเปอร์ลมหัดบ่อยเยอะดับใบยึดแต่ถ่ายมันนะเอายึดส่วนตัวไอ้ดอกนี้หายนิยมมันได้ complete กอดตัวพองโอเคต่อยังไปต่อมากันหลายหลายปีก็ถ้ายอร์บูนันขาจุกซอนซินิมชินกูตเรแกออตันอยากสุกุลเฮลแต่ตาเนี่ยต้องออกนี่สัญญาไว้แต่การบัดเพียเนี่ยครูก็โดยจิกรัวซาสัญญาได้แล้วเนี่ยสุรุมาชิยานึกเกลย่อมต้องมันผักเสียได้อ่านังจีปิสัญญาที่เชิญได้มาดูโปรตีนเด็ดเฟิร์มเลยนะนายเดี๋ยวไปให้ชุบผักแม่โอเคแต่ภูมินี้แม่แกแต่การปรุงมาได้ยังไงก็ได้พามันนาคาชิยานึกเกลไปยุบย่อมต้องมันเจงตะแคงเลยนั่นนะแต่มองปุ้นบัดสอนสิ่งนี้แม่แกแต่การครูยังไงเจ้าสาวขาจีอันนึกเกลนั่นเองอย่างที่เราโยมนั่งมันอาบทมีนเลยยังคือมารินเราบัดแต่บัดเรานั่นจังชิงเวแกแต่การมันเพียไอ้กี่ได้ฉะนั้นขาจีอันนึกเกลโยมนั่งมันเลยสาวจีจังนะจังนั้นยังใหญ่สัญญาที่มันเพียเยอะโดยจะตัวอ่อนเยอะกว่าที่ถ้าเอามาพูดเราอีกที่อีลอนนั่นเกลมันนั่นเนี่ยมาตัวมุกโยมนั่งชับกับพี่เกลนั่นเองอัพโรเตอร์ขังมุกก็นั่นอ๋อตัวมุกเต้นโยมนั่งชับกับพี่เกลบัดแต่ดับมองรูปใบด้านตอนเงือกฟังมันจะโอเคยังนี่คือจีการสัญญาจะมาพูดอ่านใหญ่เซ็นเซ็นคณิตตามไปเดบองโอนสัญญาตะกันได้สัญญาตะกันครูสัญญาตะกันบัดเพียตอนนี้ละคณิตโอเคตามเงื่อนปนังหายังไปต่อมาโอเคต่อจากยังดาวเหล่าฮิอามุนปอบอีหายยังเมื่อไหร่กล่าวกันท่าอีสรัมทื่นจีกูโมเฮอไม่ได้ตามรู้ตอนนี้เลยก็ถูกพุ่งเถื่อไว้ได้ยังบนรูนี้ก็ดับปั้นเลือดนอลตาเนี่ยเทอร์กาฮาสมเด็จมุ่งเปียได้บ้านเบากู้หลังปั้นเลือดนี้เบากู้ยังยังดังทัศน์สมเด็จมุ่งเปียได้ก็ผู้ยึดติดและดังท่าไว้ได้บ้านเบากู้ยังยศเธอหาปั้นเลือดนอลตาฮาสมไว้ได้บ้านเบากู้หรือฮาสมเด็จมุ่งเปียได้บ้านเบากู้ยังกับอะไรเราไปปั้นเลือดเกต้าไอ้กี่ได้เทอร์กาบอดเนื้อสมเด็จมุ่งเปียได้บ้านเบากู้รวยเนี่ยนะพอต่อมาเศรษฐกิจถูรีดาอย่างไรเนี่ยหรือถูรีดาเพื่อกับบ้านเหมือนเนี่ยบ้านมาสินยังบ้านมาสินเบากู้อะไรก็เพื่อกับเบากู้ตัวเต็กของบ้านนะหลายเศรษฐกิจถูรีดายังไงปลายบ้านท่าเพื่อกับเบากู้บ้านมาสินเบากู้ยังก็บ้านนะให้มุ่งเตี้ยบางคนจำหลายถูรีดาเนี่ยยังไปท่าบ้องบ้องวอลบ้องได้ตอนนี้ให้เบอร์จับปูมาสินยังไปท่าบ้านอยู่เลยตอนนี้ต่อทาริมจิหรือฮาตาเทือกาอุดไม่เนี่ยเทือกาอุดยังทาริมจิทาริมจิอุดเราไปเล่นโซนปาเลหรือฮาตาเทือกาไอ้ได้บอกกูได้ไดไม่เนี่ยพวกไอซอยังยังบอกกูได้ได้พอต่อมาเนี่ยกลายเป็นโซลโกจิฮาตาไม่เนี่ยโซลโกจิฮาตาเทือกาเลี้ยงจานอึมซิกมันตือตาเทือกาไอ้ได้เทือกมาฮอบไม่เนี่ยอึมซิกมาฮอบมันตือตาเทือกยังเทือกมาฮอบอึมซิกมันตือตา
หายนี่ปุ่นลิงจานปลาได้เนี่ยเฟิร์มตอนยังเปลี่ยนเป็นปัญหาให้กับทางบางคนอาจจะให้มันเนี่ยหายสมกับตกหายในการกระทำย่อระบุนั้นออตันชิบานีหรือฮอร์เรียวไว้เยอะแต่ตอนเนี่ยต้องออกนี่ปีบ้านแต่เด็กการเงียบเตี้ยมวยน่ะมันเนี่ยก็ได้ก่อนนี้ก็จะชอนั้นยูริฮันนั้นก็สิฮอร์เรียวไว้เยอะมันเนี่ยแต่สมบูรณ์ขยมเว้นปีบ้านน้องกาเฟอร์มาหกยังหลายนึงก็สิเนี่ยยังไปแต่กายังกาเฟอร์มาหกอย่างเนี้ยยังขยมปีบ้านน้องกาเฟอร์มาหกจมูกขยมเว้นฉันนั้นยูริฮันนึงก็สิเชลเชลออเรียวแม้แต่จะพูดยังไงการเทอมบอกต้องมีบทบาทชิงเกย์พวกไอ้ยังหมดจะถูกหมดจังไว้แต่ยังใช้ชิงเกย์คือสเงาเหมือนสเงาปงมันยังยูริฮันนึงก็สิเชลออเรียวอยู่ให้บอกบทบาทนั้นคืออันที่บ้านตอนนี้ล่ะนี่โอเคยังมีปัญหาหายังโชว์ดาวไปก็ตีปีถุงซาอึนเทอร์แม่แม่เนี่ยอึนเทอร์แม่ยังไปแต่หายบรรทบหมกหายกลายหมกยังไปบ้านอีกทีหายบรรทบหมกหายกลายหมกตอนนี้จะมือยมันไหนออต้นเฮงวิลมันจอหันหัวเทียเฮงวิลหามเออนัทธันเอเตสยงเฮียแม่เนี่ยดูจีออนมีนปีเอาไว้ปีบ่ายแม่เนี่ยสตอปีจนตลอดเรียนมันจะปลาขณะเป็นบางห้างอย่างปีการเฟอร์สกามเพียบเอาไว้ในครั้งกลายกลายเป็นเฟอร์สกังเพียวไว้มุ้ยมุนแม่เนี่ยมุนยังมุนจ่อแม่เนี่ยมุนจ่อหันหัวแอ๋ยังเทือสกังเพียวไว้มุ้ยมุนหายกลายมกเทือสกังเพียวเนื้อค้างกลาวแม่เนี่ยยังไงเออปัญหาอย่างปีการเทือสกังเพียวไว้มุนหายประตอมมกเทือสกังเพียวไว้มุ้ยเนื้อค้างกลาวยังไงวันยังท้าหายกลายมกหายบรรทบมกหนังไงตอนนี้ตอนนี้ยังไม่ได้หลายเด็กก็ได้ทำชื่อมสเรกิรุพอริกายุต่อแล้วตัวบ้าเจ้าสมรานเด้ยังต่อแล้วบ้าเจ้าสมรานเด้ยังดอกเบี้ยก็ถ้าอันโยไม่ได้อันโนอันโยไม่ได้อันโยอันโยชงสูรุหันท่าเมสเรกุรุพอริเซลไม่ได้ออเต้ทเวกาสมาร์ทหายกลายมกจำส้มบอสมรามจาวไม่ได้ยังไงทเวกาสมาร์ทหายหายตบมกจำบอจาวสมรามใช่ไหมยังคือก็ยังยังไงทเวกาสมาร์ทหายจำยศสมรามตบจาวตอนนี้ยังคือเหมือนจะบ้าเจ้าสำรามโมเนี่ยตอนสำรามเราเป็นสำรามให้มีสำรามหมดทีละมันจังยังตุ่มรงอื่นเท่าเมนี่คือจังประเจ้าเธอสกามเพียไว้มวยมุนหายหายต่อมาเธอสกามเพียในค้างกล่าวยังไงตอนนี้ต่อหาเรายังตุ่มเมื่อสเพอร์ไปก็จุ่มนวลติดหายจำจังพอมาเธอลมหัดบ่อยเยอะไปต่อจากนี้เราดำรงนินถ่าเอเมะได้ยังแปลอันแปลท่าหายบรรทบมกหรือก็กลายเป็ตอนนี้หายบรรทบมกหรือก็กลายเป็นตอนยังไม่ได้ยมไหนก็ปลาดำรงนี้ดำไปในใจบางฮันปีการเทือกสังเกตเพียวไว้มวยรุ่ยหายบรรทบมกบรรทบต่อเทือกสังเกตเพียวไว้มวยเซ็งเตียดตอนนี้ดำรงนี้อันปลาจุ่มนวดได้ดำรงอื่นหัวยังไงดำรงอื่นหัวนั่งดำรงอื่นถ่าเอเมะอันปลาจุ่มนวดเหนียบบานตอนนี้ตอนนี้จำพวกดอกเบี้ยปลาเกียรติศักดิ์ประจำดอยสระยืมปลาหนึ่งเถ่าแม่ยังผัดชิมีออบซื้อเตะยกหยิบผัดชิมีออบซื้อเตะนั่นหนึ่งเถ่าแม่ตอนนี้ดูเจี๊ยบชงสวัสดะชงสวันเถ่าแม่ยังไงปลามาหายบรรทบก็กลายเป็นมันจังยังนะทุกการสมาร์ทหายบรรทบหมดหรือกลายเป็นสมาร์ทหายมันจังต่อมาจำพวกเบี้ยประจำดอยส่วนใหญ่ยังปลาอื่นเถ่าแม่เนี่ยดูเจี๊ยบผัดชิมีตายังตู้ประจำส่วนใหญ่ยังมกตามกเงินเถ่าแม่ยำใบหายกลายโมยำกลายเป็นยำใบยังไงอยู่มาเลยคนนี้ชิตตาเหมือนซีซึนเถ่าแม่เหมือนกลายเป็นเลียงยังคือยังปลาใบหนึ่งตอนนี้ฮะตอนนี้แล้วนี่มันดื้อได้ให้ได้ก็ยังดัดตัวเชี่ยมันดึงเถ่าแม่โดยสารริอื้อเนปไดริอื้อโอ้เนปไดริอื้อชูบจมวยหนึ่งนี้อื่นยังริอื้อนี่ตรบานเกลบจาวตอนนี้ยังมาคนจะนำหลายนั้นแต่เพื่อได้รีอื้อจูบจมูกนี้อื้นรีอื้อตะบันหลบเจ้าดาวได้ไรแต่มารองยังยังหลายนั้นยังจะนำต้องเอาคนนี้ตอนยังยังมือที่หอที่มวยกีตาร์ขวายหรือซีซึนถ่าแม่เน่งจังกุ้ยโน้เซลมันเนี้ยกีตาร์กลายเป็นเลี้ยงพลายเชื้อหายส้มดะโจน้องตู้ตึกเกาะมันเนี้ยอันนั้นเป็นยังแปลแต่กลายเป็นบางยังแปลบรรทบหมอนยังเลี้ยงพลายเชื้อหายบรรทบหมอกส้มดันขนมตู้ตึกก็ยังอัดแต่ในขมายังโดนคะแนนเต็มเลยความทักการปลายยังสมรู้เซ็งคะแนนละวันนั้นโดยนี้หยองว่าปนเท้าแม่ผ่าบนหมวกกายโยนะ
ยังถ้าคราวตาเมื่อคนหายถึงยามบ่ายเด้ยังตาเมื่อคนหายยามบ่ายเด้หรือก็ตาเมื่อคนหายบรรทมกถึงยามบ่ายเด้ยังไม่ได้เมื่อคนมุ่นบรรทมกติดเฟื่อเรื่องมือเตียนยังเฟื่อยามบ่ายยังไงยังวิบเจียทั้งหลายหนึ่งเฟื่อสกังพิบตีมวยหายบรรทมกเฟื่อสกังพิบตีตีปีตอนนี้ต่อหาเลยยมุสันเรียนนี้จะอ๋อเจ้าชนยกจุ่มเสียเสียเป็นเวทนาก็จะแน่สุกเจหรือหันเท่าแม่จุ้มเสียใส่ไม่ได้ก็ท่าการพิมพ์สมัยเป็นหลังเงี้ยยังตาบานสมรันเต๊ะอย่างเงี้ยเป็นนาก็ท่าบานกลายเป็นฝืนลมหายหายบานสมรันบอนแต่ยังอันนั้นคือกลายเป็นยังไงหายบรรทมเมื่อก็กลายเป็นอย่างเป็นบานดุจเนี่ยเพราะนั้นสำคัญบองโอนบอกปลายสมรูนในเอาทรัพย์บานเยอะเลยอุทยาบต่อจึงผ่าบนมือก็지금밥을먹을거예요다러니따는냠바이데이제너보다안요이를끝낸다음에먹을거예요어때그라우접강이는또냠바이이제그냥패밥는또아니다하여니이제안오자이제이제뻔낭자ยังมุ่งยุ่งเรื่องการปราปรากลายนั้นคือยังจองพิจารณาตุ่มลงอื่นเท่าแม้ปราสมัยเฟื่องสการพิธีมวยหายต่อมายังแต่เฟื่องสการพิธีมวยเตียนหายตุ่มลงได้เสด็จวิ่งคือตุ่มลงนิ้นอื่นหูหูแอร์มันในกราวเป็นยังมันจะประจับสการพิธีมวยหายเธอสการพิธีปีหรือพี่ผมไปตุ่มลงบองโอนจะนำตามยิมผัดชิมยังเผื่ออื่นเท่าแม้อดผัดชิมยังเผื่อนิ้นเท่าแม่หายมุดเตี้ยนแต่ไปได้เผื่อจมูกนกเปี่ยมินรีอื้อยังลบรีอื้อดะนิ้นเท่าแม่แม่เนี้ยจำแต่ปนว่าคือเผื่อบ้านไหนแม่ในตอนนี้โอเคยังมีปนนั้นอ่ะเรายังตบเบอร์สเผื่อทราบไปว่ายังวิ่งตายังไหลนี่ยังมีหน่วยหายเรายังโชว์ดาวแย่หมุนประโยชน์อุติหอการก็จะได้อ๋อเจ้จุ่มอ๋อเจ้าเฉยยังไอ้จุ่มเสียเสียแม่เนี้ยแต่ยังขนมเผื่อยังก็มีได้การพิมพ์สมัยบ้านสมัยติดยอดอย่างเงี้ยเนี่ยสุเจหันเถอะแม่จุ้มเสียเสียวเนี่ยลำบ้านกลายเป็นฝืนลมหารวยบ้านสมรบอนแต่ควายรื้อซีซึนเถอะแม่เนียงจังกุ้ยหน่อยเสียวเนี่ยกลายเป็นเลี้ยงพลายเชรุ้ยส้มด่าโจขนมตูตักคอเนี่ยเนียงจังกุ้ยยองว่าปุ่นเถอะแม่พับบนหมูกายโยเนี่ยตาแต่เมื่อก่อนหายบนต้นมอกแต่ยามใบเต้อย่างเงี้ยอย่างใครแบบนั้นก็คือบ้านอะไรมันจังยังนี่การบอกปลาการเรียบใบตำรงอย่างผัดชิมิตาอย่างเผื่ออื่นถ่าแม่ผัดชิมอบตาอย่างเผื่ออื่นถ่าแม่หมอกอื่นถ่าแม่ซีซึนถ่าแม่ชองสวรรค์ถ่าแม่นั้งมันดึงถ่าแม่ยังเรียบผัดชิมบอกปนจะนั่งอะไรนะว่าบ้านไหนอยู่เลยต่อคนนี้โอเคต่อแล้วอันวันลมหัดอีหลวนอันเจ้าคืออีรือหายกวยอ่ะแม่ตาปีนั่นเนี่ยหนึ่งเทือกางยินุยังคืออีคืออีกางยินุกางยี่กางยี่เซนเซนกระดังเขานี้이야기해보세요소스알몬이예양계다보기다지금밥을먹을거예요따라는양말이돼양계다일을끝나다일을끝내다밥을먹다양말양계다아니요일을끝낸다음에밥을일을끝낸다음에먹을거예요맨날어때그라우잡강이야능양말인정해양계어양여뜸롱은다음에뭐브라따리무이เกณฑ์จะทานเซทักกี้หรือทูลีตาสีดาเนี่ยเนี่ยยังคือว่าอันเจสีอันเจสิวเกย์เนี่ยเนี่ยยังตาสมรักเป็นน่ะยังยังไอซูอันนี้โดยยังมันใหญ่ฟิมอนจังเนี่ยมันเนี่ยเนี่ยซูมเนี่ยชาวอย่างเงี้ยยังยังไอซูแต่อันเจสิวเยอะเนี่ยอันเจสิวเยอะต่อไปยังจะทานเซทักกี้หรือทูลินทาแม่เนี่ยทูลีตายังยังใส่จุนอะไรเนี่ยจ้ะเซทักคืออันนี้เดียวเนี่ยเซทักกี้เซทักกี้หรือกี้หรือทูลินเนี่ยพอรีอือรีอือนผัดชิมันอย่างเนี้ยทูลินถ่าแม่ซิลก่อยซิลซิลก่อยยังยังเซ่สุดสานยังเซ่ซิลก่อยซิลก่อยยังยังยังมาดามบ้านเลยนะอ๋อยมคราวที่ถูกบอกกูให้ยมนั่งซ้ำสำราญจังเมื่อบานไหนเมนต่อเนี้ยตาที่ปีสุกเจหรือหาตาเธอหลุมหันยังต้องมองเกมือหาตาเกมือหาตาลิงเกมันจังยังอยู่ละสุกเจหรือหันเถอแม่เกมือหาตายังกลายเป็นลิงกลายเป็นเธอหลุมหันวัดลิงเกมันบังปอบจีมันจังตาเล็กไว้ชีเบนึงก่อซื้อทำออกตาและยำเอาไว้ได้เมียนในพื้นนั้นเอาอ๋อแม่ทำออกตายำอ๋อยังก็ยังอยู่ท่านย้ำอ้อเอาไว้ได้เมียนในน้องเตี้ยทั้งหลาย
ซากวาหรือซาตาติงพลายปอมยังดับไปยังไงชีวิตนึงก็สุดท่ามอกันถ้าไม่ซากวาหรือซาโยไม่ได้ท่านก้าวตัวย้ำมาไว้ดับมีนอพเทอหายแล้วก็ย้ำมาไว้ดับมีนอพเทจังยังย้ำปอมดับมีนอพเทอหายนึงติงพลายพลายปอมที่ยันจังนึงปวดแล้วมีนอพเทยังย้ำมาหนึ่งเทอหายจังยังติงพลายปอมถ่ายที่ยันยังได้จังยังแบบนึงตัวเราคนนี้โอเคยังตุ่มร้องอื่นเถอะไหมยังกระทั่งงี้สรุปบางคนอายเผื่อบ้านตอนนี้ยังบางคนเดาไปแต่บางคนจังยังท่าเถื่อเรื่องไอ้มวยหายไปต่อมาจำแต่เถื่อเรื่องตีปีไปต่อยังเผื่ออื่นเถอะไหมนำไปเจอปีกาไปต่อไปต่อขณีนะยังเถื่อในหายไปต่อมาวันยังเถื่อไอ้มวยเจ็ดยังเผื่ออื่นเถอะไหมนั่งไงหายตุ่มร้องได้แสดงวิ่งมวยอื่นหูแอมันเนี่ยแสดงนี่นั่งได้ยอร์ลิตาขณีต่อแล้วตีปีก็ท่ายอร์บุนน์อันเจอีอีดูเถื่อหายก่อยอ่ะตาอันนี้ต้องอ่านดีอ่ะนังทั่วการเงินต้องอ่านนี่เป็นน่ะอันเจเป็นน่ะยากี้ปุ๊บเสียส่งสารบางนี้ใช่ใช่ไงยังสุกเจลมฮัตปลาแหล่บอกกู้สรกอจีเลียงจานยังส่วนอันเจสุกเจเรื่องหายก่อยอ่ะตาเนี่ยนังทั่วลมฮัตเนเป็นน่ะแต่จูงกึมชินถ่าแม่หายก่อยอ่ะมันน่ะกลายเป็นสำหรับบันเตจหายพี่ยมดังทั่วไปเนี่ยยังส่วนอันเตจยังนังทั่วยังชิดาชิดาอ่ะมีนพัชินเดยังยังได้นี่อึดถ้าอึมแม่ยังสิ้นถ้าอึมแม่ยังไงจะโดนปั่นเลยก็ได้อันเจปั่นเลยหรือหายก๋วยอ่ะยังยังไงพามองกันถ้าแม่ปั่นเลยหรือเฮลยังยังไงใหญ่บ้านตาไปเดี๋ยวบางคนจังประกาศจะบางคนประกาศจิตประโยคให้อาจจะเซนในหลายนิดกับบ้านเซนในขนมสุพรรณเซนกับบ้านไหนแต่ว่าสโลโกจีคืออันเจสโลโกจีหรือหายก๋วยอ่ะยังวันยังทำไปได้พาบุลมองกันถ้าอึมแม่เนี่ยยังพาบุลมองกันถ้าแม่ยังเซนในนั้นมั้งจ้ะสโลโกจีหรือเฮลยังอยู่มั้งพาเบลมกตาแม่เนี่ยยังอยู่เผื่ออื่นหัวแออื่นถ่ายแม่มองอื่นถ่ายแม่สลกชีรึฮัลโกย์ยี่ดอกแกยังอยู่แบบนั้นมั้งพาเบลมองอื่นถ่ายแม่สลกชีรึฮัลโกย์แม่เนี่ยหรือก็ยังบางยังเผื่อตุ่มลงมุติได้เสียงวิบันตุ่มลงไอ้นี่อื่นหัวแอแม่เนี่ยพาเบลมกุนหวยหวยสลกจีรุฮัลก็เย่โยยังยังอ่านเย่แบบนั้นยังตุ่มลงปีนั้นคือโดยที่ยังวันไทยยังตอนเรียนตุ่มลงอึนหูหวยแม่เนี่ยยังคือเมียนปั่นนังต่อยหลักอันนี้โอเคยังเมียนตีปีไว้วิตาโอตีมวยคือเมียนปั่นนังหายสิงห์ตะบองโพนอาปราปราบานไว้ก็บอกปลายก็จะเทวลมฮัทហើយក៏ដូចជាចាំនៅពាក្យទាំងអស់ហ្នឹងតើអ្នកនេះហើយដូចខ្ញុំជម្រាបម្ដងម្ដងទៀតបើសិនជាបងប្អូនមានចម្ងល់អាចឆាត់របស់ខ្ញុំបានខ្ញុំនឹងបញ្យល់បន្ថែមដើម្បីបងប្អូនយល់ទាំងអស់នេះខ្ញុំទានថារៀនជាមួយគ្នាហើយឲ្យបងប្អូនយល់ទាំងអស់នៅវិជ្ជាមេរៀនពាក្យដូចជាការបកប្រែប៉ុន្តែដើម្បីឲ្យបានចេះបងប្អូនត្រូវអនុវត្តត្រូវហាត់ធ្វើលំហាត់ត្រូវហាត់ញ៉ៃក៏ដូចជាហាត់ធ្វើលំហាត់នៅក្នុងសភើលំហាត់ដើម្បីឲ្យយើងចេះពិតប្រាកដអាចប្រើប្រាស់បានតើអ្នកនេះអូខេយើងមេរៀនយើងបញ្ចប់ត្រឹមនឹងជំរាបលាយើងនឹងជួបគ្នានៅមេរៀនក្រោយ